ఆస్ట్రేలియా ఇండియా థర్డ్ T20 9/20 రెండు తలపడుతున్నాయి. ఇప్పుడు ఏది గెలుస్తుందో చిలుక ధర తెలుసుకుందాం. రామ్మ చిలుకమ్మ ఇప్పుడు ఏది గెలుస్తుందో చూడమ్మ. ఆస్ట్రేలియా ఇండియా రెండు తలపడుతున్నాయి. చిలుకమ్మ చెప్తుంది ఇండియా గెలుస్తుంది. చిలుకమ్మ ఇండియాకి ఓటేసింది. కొత్తగా వస్తున్న జిప్ టీవీ ప్లీజ్ లైక్, సబ్స్క్రైబ్ and encourage this team. All the best to this team. Hi, I'm Shruti Sodhi. You please go and subscribe and like the channel Zip TV. It's a new channel. Go extend your support. Thank you.